chapter 7. Ἢ ἀγνοεῖτε, ἀδελφοί; γινωσκοῦσιν γὰρ νόμον λαλοῦ, ὅτι ὁ νόμος κριοῦει τοῦ ἀνθρώπου ἰφ ὅσον χρόνον ζει. Ἡ γὰρ ὑπ᾽ ἄνδρος γύνη τῷ ζῶντι ἄνδρι δέδεται νομῷ, ἐὰν δὲ ἀποθανῇ ὁ ἀνὴρ, κατηργεῖται ἀπὸ τοῦ νομοῦ τοῦ ἄνδρος. Ἄρα οὖν ζῶντος τοῦ ἄνδρος μοικάλης κρίματισι, ἐὰν γεννηῖται ἄνδρι ἑτερῷ, ἐὰν δὲ ἀποθανῇ ὁ ἀνὴρ, ἐλειθουρά ἐστιν ἀπὸ τοῦ νόμου, τοῦ μὴ εἶναι αὐτὴν μοικαλίδα γενόμενην ἄνδρι ἑτερῷ. Ὥστε, ἀδελφοί μου, καὶ ὑμεῖς ἐθανατωθῆτε τῷ νομῷ διὰ τοῦ σώματος τοῦ Χριστοῦ, εἰς τὸ γενέσθαι ὑμᾶς ἑτερῷ τῷ ἐκ νεκρῶν ἐγερθέντι, ἵνα καρποφορησώμην τῷ Θεῷ. Ὅτι γὰρ ἡμῖν ἐν τῇ σάρκι τὰ παθήματα τῶν ἁμαρτιῶν, τὰ διὰ τοῦ νόμου ἐνέργετο ἐν τοῖς μελέσιν ἡμῶν, εἰς τὸ καρποφορῆσαι τῷ θανατῷ· νοὐνὶ δὲ κατηργηθήμεν ἀπὸ τοῦ νόμου ἀποθανόντες, ἐν ᾧ κατηκόμεθα, ὥστε δουλεύειν ἡμᾶς ἐν καινοτήτῃ πνεύματος καὶ οὐ παλαιοτήτῃ γράμματος. Τί οὖν ἐρούμεν; Ὁ νόμος ἁμαρτία; Μὴ γένοιτο. Ἀλλὰ τὴν ἁμαρτίαν οὐκ ἐγνών, εἰ μὴ διὰ νόμου· τήν τε γὰρ ἐπιθυμίαν οὐκ ἦδεν, εἰ μὴ ὁ νόμος ἔλεγεν οὐκ ἐπιθυμήσεις. Ἀφορμὴν δὲ λαβοῦσα ἡ ἁμαρτία διὰ τῆς ἐντολῆς κατηργάσατο ἐν ἐμοι πᾶσαν ἐπιθυμίαν, χωρίς γὰρ νόμου ἁμαρτία νέκρα. Ἐγὼ δὲ ἐζῶν χωρίς νόμου, πότε ἐλθούσης δὲ τῆς ἐντολῆς ἡ ἁμαρτία ἀνηζήσιν, ἐγὼ δὲ ἀπεθάνων. Καὶ εἴρηθί μοι ἡ ἐντολὴ ἡ εἰς ζωήν, αὕτη εἰς θάνατον. Ἡ γὰρ ἁμαρτία ἀφορμὴν λαβοῦσα διὰ τῆς ἐντολῆς ἐξεπάτησεν με, καὶ δι᾽ αὐτῆς ἀπεκτείνην, ὥστε ὁ μὲν νόμος ἅγιος, καὶ ἡ ἐντολὴ ἅγια καὶ δίκαια καὶ ἀγαθή. Τὸ οὖν ἀγαθὸν ἐμοι γέγονεν θάνατος; Μὴ γένοιτο. Ἀλλὰ ἡ ἁμαρτία, ἵνα φανῇ ἁμαρτία, διὰ τοῦ ἀγαθοῦ μοι κατηργαζόμενη θάνατον, ἵνα γεννῆται καθ᾽ ὑπερβολὴν ἁμαρτώλος ἡ ἁμαρτία διὰ τῆς ἐντολῆς. Οἴδαμεν γὰρ ὅτι ὁ νόμος πνευματικός ἐστιν, ἐγὼ δὲ σαρκικός εἰμι, πεπράμενος ὑπὸ τὴν ἁμαρτίαν. Ὃ γὰρ κατηργάζομαι οὐ γινώσκω· οὖ γὰρ ὃ θέλω, τοῦτο πράσσω, ἀλλ᾽ ὃ μισῶ, τοῦτο ποιῶ. Εἰ δὲ ὃ οὐ θέλω, τοῦτο ποιῶ, συμφημι τῷ νόμῳ ὅτι καλός. Νοὐνὶ δὲ οὐκέτι ἐγὼ κατηργάζομαι αὐτῷ, ἀλλ᾽ ἡ οἰκοῦσα ἐν ἐμοι ἁμαρτία. Οἶδα γὰρ ὅτι οὐκ οἰκεῖ ἐν ἐμοι, τοῦτ᾽ ἐστιν ἐν τῇ σαρκί μου, ἀγαθόν. Τὸ γὰρ θέλειν παρακέται μοι, τὸ δὲ κατηργάζεσθαι τὸ καλὸν οὐκ εὑρίσκω. οὐ γὰρ ὁ θελῶ ποιῶ ἀγαθόν, ἀλλ᾽ ὃ οὐ θέλω κάκον, τοῦτο πρασσῶ. Ἐ δὲ ὃ οὐ θέλω ἐγὼ τοῦτο ποιῶ, οὐκέτι ἐγὼ κατεργάζομαι αὐτῷ, ἀλλ᾽ ἡ οἰκοῦσα ἐν ἐμοὶ ἁμαρτία. Γυρισκῶ ἆρα τὸν νόμον τῷ θέλοντί ἐμοι ποιεῖν τὸ κάλον, ὅτι ἐμοὶ τὸ κάκον παρακειται. Συνεδόμαι γὰρ τῷ νόμῳ τοῦ Θεοῦ κατὰ τὸν ἐσῶ ἀνθρώπων. Βλέπω δὲ ἑτερον νόμον ἐν τοῖς μελέσιν μου, ἀντιστρατιουόμενον τῷ νόμῳ τοῦ νοὸς μου καὶ αἰχμαλωτιζόντα με ἐν τῷ νόμῳ τῆς ἁμαρτίας τῷ ὄντι ἐν τοῖς μελέσιν μου. Ταλαιπώρως ἐγὼ ἄνθρωπος! τίς με ῥύσεται ἐκ τοῦ σώματος τοῦ θανάτου τούτου; Εὐχαριστῶ τῷ Θεῷ διὰ Ἰησοῦ Χριστοῦ τοῦ Κυρίου ἡμῶν. Ἆρα οὖν αὐτὸς ἐγὼ τῷ μὲν νοῒ δουλεύω νόμῳ Θεοῦ, τῇ δὲ σάρκι νόμῳ ἁμαρτίας.